สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาออกมื้อนี้เด้อค่ะพี่น้อง เป็นวันพุธที่วันที่ 17 เป็นวันพุธเนาะ 2 ทุ่มครึ่งค่ะ ลาวพัฒนา เห็นอยู่นี่ ประวัติของเลขล็อกกิ๊กค่ะ เลขล็อกกิ๊ก 440 ค่ะ สามตัวบน 64 ล่างเนาะ เลขล็อกกิ๊กหลุดไปค่ะ สาวน้อยหน้ามนคนน่ารัก สาวน้อยหน้ามนคนขยัน วันที่ 12 เข้าไปห้าอยู่ค่ะ ห้าตัวเดียวเนาะ เลขล็อกกิ๊กเพิ่นจะมีตัวเดียว เด่นตัวเดียว วิ่งรูดเนาะพี่น้อง เลขล็อกกิ๊ก แนวทางของเลขล็อกกิ๊กใหม่มาแล้วค่ะ กราบขอโทษขออภัยเอฟซีค่ะ ที่เลขล็อกกิ๊กบ่เข้าสองตัวเนาะ สองตัวไม่มาค่ะ แนวทางบ่เดิน ขอโทษขออภัยเอฟซีแทนเลขล็อกกิ๊กเนาะค่ะ มาไปใหม่ไปต่อมื้อแลง 2 ทุ่มครึ่งค่ะ กับเลขล็อกกิ๊กลาวพัฒนา เก่าหลุดไปใหม่มาเนาะค่ะพี่น้อง เก่าหลุดไปใหม่มาแล้ว บ่เป็นหยังค่ะ เป็นเพียงแนวทางเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทาง หลุดไปก็กราบขอโทษขออภัย แนวทางใหม่มาแล้วค่ะ สาวน้อยหน้ามนคนน่ารัก เลขล็อกกิ๊กค่ะ มาตามต่อไปใหม่ มื้อแลงลุ้นใหม่เนาะค่ะ กับเลขล็อกกิ๊ก วิ่งรูดค่ะ เพิ่นให้มาเก้า สองตัวค่ะ สี่หาง 92 95 90 96 สามตัวค่ะ สามตัว สามตัวสองหาง 190 909 วิ่งรูดค่ะ เพิ่นเด่นตัวเดียวเนาะ เลขล็อกกิ๊ก เด่นตัวเดียวค่ะ สองตัวค่ะ 92 90 เพิ่นเน้นให้เนาะ เลขล็อกกิ๊กมีสองตัว สองตัวสองหาง ให้สองหางเนาะค่ะ แคปหน้าจอค่ะ ไปต่อกับเลขล็อกกิ๊กมื้อแลงเนาะ กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ เลขล็อกกิ๊กที่ให้แนวทางมาวางทางช่องเนาะค่ะ ด้วยดีเสมอมาเลขล็อกกิ๊ก ไปต่อค่ะ แคปหน้าจอเลขล็อกกิ๊ก เราไปต่อเป็นของไผ เซียนซุ่มค่ะ เซียนซุ่มเป็นจังใดเอฟซี ขอโทษขออภัยเนาะค่ะ ขอโทษขออภัยแทนเซียนซุ่มค่ะ 4406 440 สามตัวบน 64 ล่างค่ะ วันที่ 15 ที่ผ่านมาของเพิ่นบ่เดินบ่เข้าเนาะ บ่เข้า สองตัว เอย สองงวดค่ะ ประวัติเซียนซุ่มเจ๊ตาให้เบิ่งสองงวด งวดที่ 12 เพิ่นเข้าไปคักเด้อค่ะ เซียนซุ่ม ทั้งบนทั้งล่างเด้อค่ะ วิ่งรูดจับมือกันมา 46 บน 45 ล่าง ตัวเน้นตัวเจาะ สองงวดเป็นจังใดพี่น้อง งวดที่ 15 หลุดไป เป็นเพียงแนวทางเนาะค่ะพี่น้อง มีเข้ามีหลุด อะไรก็เกิดขึ้นได้คือว่านั่นล่ะ บ่เป็นหยัง มาไปต่อไปใหม่ มีเข้ามีหลุด เอฟซีเซียนซุ่มเตรียมแคปหน้าจอไปมื้อแลงค่ะ เก่าหลุดไปใหม่มา ใหม่มาแล้วค่ะ ตามต่อวันใหม่เนาะ วันใหม่ก็ไปใหม่เนาะพี่น้อง ลาวพัฒนาเซียนซุ่มค่ะ วิ่งรูดเพิ่นให้มา 8 กับ 9 สองตัวค่ะ สี่หาง 89 80 90 91 ค่ะ เบิ้ล 88 กับ 99 ค่ะ สามตัวเน้นสามหาง เอย สามตัวสามหาง 189 191 180 ค่ะ วิ่งรูดเด่นท่อกัน 8 กับ 9 วงกลมให้เท่ากัน เซียนซุ่ม เน้นสองหางค่ะ สองตัว 89 กับ 91 ค่ะ สามตัวเน้นหางเดียวค่ะ 189 แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนซุ่ม กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ไผจะตามต่อก็แคปหน้าจอ แคปหน้าจอไว้ ชอบก็จัดเนาะค่ะพี่น้อง บ่ชอบก็ผ่านไปเนาะ ชอบในทางเดียวกันก็ฝากกดไลค์เนาะค่ะ กดหัวใจ ถ้า าชอบก็จัดเนาะค่ะ ให้กำลังแรงใจซึ่งกันและกันคือเก่า เซียนซุ่มค่ะ แคปหน้าจอแล้วไปต่อเนาะค่ะ แคปหน้าจอเซียนซุ่มแล้วก็ไปต่อ เป็นของไผ ในคลิปนี้ก็สี่เซียนดังคือเก่าล่ะค่ะ เลขล็อกจิก เซียนซุ่ม เซียนจิระ แล้วก็เซียนหนุ่มเนาะค่ะ สี่เซียนดังในคลิปนี้ค่ะพี่น้อง ในคลิปนี้สี่เซียนดัง เอาไปต่อ เซียนจิระ 440 สามตัวบน 64 ล่าง เซียนจิระเข้าไปค่ะ วิ่งรูด เพิ่นให้มาตัวเดียวอยู่แล้วเนาะค่ะ สายวิ่งสายรูด เน้นเน้นเด่นเด่นเจาะเจาะตัวเดียวเนาะค่ะ วิ่งรูดของเพิ่นเซียนจิระ วันที่ 12 เพิ่นหลุดไปเนาะค่ะ เก่าหลุดไปใหม่มา กราบขอโทษขออภัย สองตัวบ่เดินเนาะค่ะ เซียนจิระ เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ กราบขอบบุญขอบคุณเซียนจิระหลายๆ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เซียนจิระค่ะ ลาวพัฒนา มื้อนี้เพิ่นให้มา 7 ค่ะ 7 สองตัว สี่หาง 70 76 73 78 ค่ะ เบิ้ลหางเดียว 77 สามตัวค่ะ สองหาง 970 973 วิ่งรูด 7 เด่นตัวเดียวเนาะค่ะพี่น้อง เด่น สองตัวค่ะ เน้น 70 กับ 73 สามตัวค่ะ เน้นสองหาง 970 973 เอาแคปหน้าจอค่ะ ไผจะไปต่อ เซียนจิระเนาะค่ะ เซียนจิระ กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ ไผจะตามต่อเซียนจิระ แคปหน้าจอค่ะ ไปต่อมื้อแลง 2 ทุ่มครึ่ง ลาวพัฒนา แคปหน้าจอ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เซียนจิระ เอามาไปต่อค่ะ เซียนหนุ่มค่ะ เอา เอฟซี เซียนหนุ่ม สายวิ่งสายรูด เซียนหนุ่มเข้าไปเนาะค่ะ สองตัวมาหนึ่งตัวเนาะค่ะ เซียนหนุ่ม 440 ค่ะ สามตัวบนเพิ่น ล่าง 64 เนาะ ลาวพัฒนาที่ออกไปวันที่ 15 บน 0 ค่ะ เซียนหนุ่มเข้าไป สองตัวมาหนึ่งตัว สายวิ่งสายรูดค่ะ ไผรูดกับเซียนหนุ่มดีใจนำค่ะ มีไผโชคไผหมานนำเพิ่นเนาะ ไผได้ก็ดีใจนำ เพิ่นเข้าไปวิ่งรูดเนาะค่ะ วันที่ 15 สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติเซียนหนุ่ม วันที่ 12 ก็เข้าไป 6 อยู่ค่ะ 6 บน สองงวดติดกัน เข้าไปอัน งวดนี้ก็เข้าไปหลักหน่วย 0 เนาะพี่น้อง เซียนหนุ่ม งวดวันที่ 12 ก็เข้าไป 6 หลักหน่วยคือกัน เอฟซี ของเซียนหนุ่ม จับตามอง แคปหน้าจอไว้ไปลุ้นมื้อแลงเนาะค่ะ กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอา เอฟซี มาไปต่อตามกันใหม่มื้อแลงค่ะ วันที่ 17 ของเซียนหนุ่ม เซียนหนุ่มลาวพัฒนาค่ะ ให้มาวันที่ 17 วิ่งรูด 0 กับ 1 ค่ะ สองตัวสี่หาง 02 03 12 13 เบิ้ลค่ะ 00 11 สามตัวค่ะ 901 012 013 ค่ะ วิ่งรูดเด่น 1 รอง 0 วงกลมให้ตัวเดียวค่ะ สองหางเน้นสองตัว เน้นสองตัว เน้นสองหาง 12 กับ 13 ค่ะ สามตัวเน้นสองหาง 012 013 ค่ะ เอา เอฟซี เซียนหนุ่ม แคปหน้าจอไว้ค่ะ มื้อแลง มาไปต่อกันลุ้นใหม่เนาะค่ะ ลุ้นกันใหม่ ไปต่อกับเซียนหนุ่มเนาะ กราบขอบบุญขอบคุณทุกคนเด้อค่ะ ที่เข้ามารับชมรับฟังคลิปเจ๊ตาเนาะ แนวทางลาวพัฒนา กราบขอบพระคุณหลายๆ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงค่ะ 2 ทุ่มครึ่ง มื้อนี้ก็ขอให้มีความสุขกันทุกคนค่ะ สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ